హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి మనం కూలర్ అనేది A to Z వైరింగ్ అనేది ఏ విధంగా చేస్తారు అంటే మనకి పంప్ కనెక్షన్ కావచ్చు, ఆటో స్వింగ్ కావచ్చు, లేదంటే మనకి ఫ్యాన్ మోటార్ ఉంటుంది కదా అది కావచ్చు. కంప్లీట్గా అంటే మనకి స్విచ్చెస్ కూడా చేంజ్ చేసేసి మనకి ఏ కనెక్షన్ అనేది ఏ విధంగా చేయాలి ఏంటి అనేది ప్రాక్టికల్గా అయితే మీకు ఈ వీడియోలో నేను కనెక్ట్ చేసి చూపిస్తాను ఫ్రెండ్స్. మనకి సమ్మర్ అయితే స్టార్ట్ అయిపోవడం జరిగింది కాబట్టి మనకి వీటి అవసరం అయితే చాలా ఉంటుంది. సో నార్మల్గా మనం మెకానిక్ని పిలిపించి రిపేర్ చేయించే అవసరం లేకుండా ఈ వీడియో చూసినట్లయితే మీ కూలర్ని మీరే రిపేర్ చేసుకునే అవకాశం అయితే ఉంటుంది కాబట్టి వీడియో చాలా పర్ఫెక్ట్గా అయితే అబ్జర్వ్ చేస్తూ చూడాల్సి ఉంటుంది. అండ్ ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని డైలీ అయితే ఫాలో అవుతూ ఉండండి ఫ్రెండ్స్. సో ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఇక్కడ మీకు చూపిస్తున్నాను చూడండి. సో మనకి స్విచ్చెస్ అనేది మెయిన్గా ఈ విధంగా అయితే ఉండడం జరుగుతుంది ఫ్రెండ్స్. మనకి దీని బ్యాక్ సైడ్ చూసుకున్నట్లయితే మీరు మనకి ఇక్కడ 1, 2 అదేవిధంగా ఇక్కడ 3 ఇక్కడ L ఓకేనా, ఈ విధంగా అయితే ఉంటుంది మూడింటికి. ఓకే, అయితే మనకి ఈ స్విచ్చెస్ అనేది కంటిన్యూటీ అనేది రావట్లేదు ఫ్రెండ్స్. ఇక్కడ మీరు అబ్జర్వ్ చేసుకున్నట్లయితే మనకు టోటల్గా రస్ట్ పట్టి మనకి లైన్ నుంచి 1 to 3కి అయితే కంటిన్యూటీ అనేది రావట్లేదు. సో నేను స్విచ్చెస్ అనేది చేంజ్ చేసుకుని మళ్ళీ కొత్త స్విచ్చెస్ అనేది వేసుకొని కంప్లీట్గా వైరింగ్ అనేది మీకు ప్రాక్టికల్గా అయితే చూపిస్తాను. ఓకేనా, సో ముందుగా అయితే మనకి స్విచ్చెస్ అనేది రిమూవ్ చేయడానికి ఇక్కడ స్క్రూస్ అయితే రావడం జరిగింది. ఓకే, ఈ స్క్రూస్ అనేది రిమూవ్ చేసినట్లయితే మనకి స్విచ్చెస్ అనేది ఓపెన్ అయిపోతాయి. ఆ తర్వాత మనం ఈ కొత్తవన్నీ స్విచ్ చేసేసి మీకు వైరింగ్ అనేది చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇక్కడ చూసుకున్నట్లయితే నేను 3 కొత్త స్విచ్లు అనేది ఫిట్ చేసుకోవడం జరిగింది. ఇక్కడ మనకి పాత స్విచ్లు అనేది రిమూవ్ చేసి పక్కన అయితే పడడం జరిగింది. మనకి వీటికి పవర్ అనేది ఇచ్చినప్పుడు 1 to 3కి మనకి కనెక్టివిటీ అయితే వెళ్ళట్లేదు, అంటే పవర్ అనేది వెళ్ళట్లేదు. సో నేను వీటిని పక్కన పడేస్తున్నాను. ఓకేనా, అండ్ ఈ ఫిట్టింగ్లో కూడా మనకి ఇక్కడ 1 to 3 L అనే విధంగా ఉంటుందని చూపించాను కదా మీకు. అయితే ఇక్కడ మీరు అబ్జర్వ్ చేసుకున్నట్లయితే మనకి ఇక్కడ L ఉంది కదా, ఈ L పాయింట్స్ అనేది 3 స్విచ్లకి ఇదే విధంగా అంటే సేమ్ వరుసలో వచ్చేటట్టు అయితే ఫిట్ చేసుకోవాల్సి ఉంటుంది. అంటే రివర్స్లో ఫిట్ చేసుకోవడం కాకుండా ఇదే విధంగా 3 ఒకటే విధంగా ఉన్నట్టయితే ఫిట్ చేసుకోవాల్సి ఉంటుంది. ఓకేనా, సో ఇప్పుడు నేను ఏం చేస్తానంటే ఒక నార్మల్ వైర్ సహాయంతో ఇక్కడ 3 స్విచ్లకి లైన్ అయితే ఒక వైర్ అనేది జంపర్ లాగా అయితే వేసుకుంటాను. అంటే ఇక్కడ నుంచి ఇక్కడికి, అదేవిధంగా ఇక్కడ నుంచి ఇక్కడికి ఒక వైర్ అనేది కనెక్ట్ చేస్తాను. సో ఫ్రెండ్స్, ఈ విధంగా ఒక వైర్ సహాయంతో ముందుగా లైన్ అని ఉంది కదా ఒక స్విచ్కి, అక్కడైతే కనెక్ట్ చేసుకుని ఈ విధంగా అయితే మలుచుకుంటున్నాను. అంటే మనకి ఈ వైర్ అనేది మన పవర్ సప్లై అనేది మెయిన్ కార్డు ఉంటుంది కదా, పవర్స్ కార్డు, అది కనెక్ట్ చేసుకున్నప్పుడు అన్ని స్విచ్లకి మెయిన్ సప్లై అయితే వెళ్తుంది ఈ వైర్ ద్వారా. ఓకేనా, సో ఇక్కడ నుంచి ఇప్పుడు ఇక్కడికి. ఓకేనా, సో ఇక్కడ నేను మెజర్ చేసుకుంటున్నాను. మెజర్ చేసుకొని మళ్ళీ దీన్ని స్లీవ్ అనేది ఓపెన్ చేసేసి ఓకే, మళ్ళీ ఈ విధంగా మెజర్ చేసి స్లీవ్ చేసేసిన తర్వాత ఇక్కడ లైన్ అని ఉంటుంది స్విచ్కి, ఇక్కడ కూడా సేమ్ ప్లేస్లో అయితే నేను కనెక్ట్ చేసుకుంటున్నాను. ఓకే, అబ్జర్వ్ చేస్తూ ఉండండి, మీరు చాలా క్లారిటీగా అయితే అర్థమవుతుంది ఫ్రెండ్స్. సోల్డరింగ్ చేసుకున్న ప్రాబ్లం అయితే ఏముండదు. ఓకేనా, సోల్డరింగ్ చేసుకున్నా పర్లేదు, ఈ విధంగా చేసుకున్న అయితే పర్లేదు. సో ఇక్కడ ఒక కనెక్షన్ అయితే అయిపోయింది ఇక్కడ నుంచి ఇక్కడికి. నెక్స్ట్ ఇక్కడ నుంచి ఇక్కడికి కూడా కనెక్ట్ చేస్తాను ఫ్రెండ్స్ నేను అదేవిధంగా. ఇంకా వైర్ ముక్క అయితే తీసుకుంటున్నాను నేను, అబ్జర్వ్ చేస్తూ ఉండండి మీరు. సో మనకి డ్యామేజ్ అయితే ఉండడం జరిగింది. సో ఇక్కడ ఇంకో వైర్ ముక్క సహాయంతో సేమ్ మళ్ళీ అదే పాయింట్ L అని చెప్పాను కదా, అక్కడ నుంచి సేమ్ కలర్ వైర్ యూజ్ చేసుకున్న ప్రాబ్లం అయితే ఏం లేదు. ఓకేనా, నేను ఇక్కడ వేరే కలర్ అయితే యూజ్ చేస్తున్నాను. ఏ కలర్ అయినా సరే ప్రాబ్లం అయితే ఏం లేదు, మనకి లైన్ టు లైన్ కనెక్షన్ అయితే ఉండాల్సి ఉంటుంది. ఓకే, సో నెక్స్ట్ ఇక్కడ మనకి ఇక్కడ ఈ లైన్కి సో ఫ్రెండ్స్, ఇక్కడ మీరు అబ్జర్వ్ చేసుకున్నట్లయితే నేను లైన్ టు లైన్ ఈ విధంగా వైర్లు అయితే కనెక్ట్ చేసుకోవడం జరిగింది. సో దీని ద్వారా మనకి అన్ని స్విచ్చెస్కి పవర్ అయితే వస్తుంది మనం పవర్ కార్డ్ అని కనెక్ట్ చేసుకున్నప్పుడు. ఓకేనా, సో నెక్స్ట్ ఇప్పుడు ప్రాసెస్ ఏంటి అని అంటే మనకి కూలర్కి సంబంధించి పంప్ ఉంటుంది, మనకి స్వింగ్ ఉంటుంది, అదేవిధంగా ఫ్యాన్ మోటార్ ఉంటుంది కదా. మనం ఫ్యాన్ మోటార్ ఏ స్విచ్కి అయితే కనెక్ట్ చేస్తామో ఆ స్విచ్ అనేది వదిలేసి మిగిలిన 2 స్విచ్లకు మాత్రం ఈ విధంగా ఇప్పుడు మనకి ఇక్కడ పవర్ సప్లై వస్తుంది కదా, ఇక్కడ కాకుండా దాని ఆపోజిట్లో అది వదిలేసి మిగిలిన 2, అదేవిధంగా ఇక్కడ కూడా దానికి ఆపోజిట్ వదిలేసి ఈ రెండింటిని అయితే స్టార్ట్ చేసుకోవాల్సి ఉంటుంది. ఈ విధంగా స్టార్ట్ చేయడానికి రీజన్ ఏంటి అని అంటే మనం నార్మల్గా ఈ విధంగా రొటేట్ చేస్తాం కదా, రొటేట్ చేసినప్పుడు మనకి ఇక్కడ 2 ఆఫ్లు అదేవిధంగా 2 ఆన్లు అయితే ఉండడం జరుగుతుంది. అంటే ఫస్ట్ ఒక స్టెప్ తిప్పినప్పుడు ఆఫ్ అవుతుంది, మళ్ళీ ఇంకో స్టెప్ తిప్పినప్పుడు ఆన్ అవుతుంది. సో దానికోసం డబుల్ కనెక్షన్ అయితే చేసుకోవాల్సి ఉంటుంది. ఓకేనా, నేను ఆ 2 జంపర్లు కూడా వేసుకుంటాను. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూసుకున్నట్లయితే నేను చెప్పినట్లుగా ఇక్కడ నుంచి ఇక్కడికి, అదేవిధంగా ఇక్కడ నుంచి ఇక్కడికి, అంటే మనకు పవర్ సప్లై కనెక్ట్ చేసిన ఆపోజిట్ వదిలేసి మిగిలిన రెండింటికి ఈ విధంగా అయితే స్టార్ట్ చేసుకోవడం జరిగింది నేను ఒక వైర్ సహాయంతో. ఓకేనా, సో ఇప్పుడు మనం దీన్ని కూలర్ మీద పెట్టేసి ఫ్యాన్ వైర్లు ఏ విధంగా కనెక్ట్ చేసుకోవాలి, పంప్ వైర్లు అదేవిధంగా స్వింగ్ వైర్లు ఏ విధంగా కనెక్ట్ చేసుకోవాలి అనేది అయితే చూద్దాం.
సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఇక్కడ ఇవి కింద పంపు, వాటర్ పంప్ ఉంటుంది కదా, దానికి సంబంధించిన వైర్లు. అదేవిధంగా ఇక్కడ ఇంకా 2 ఉన్నాయి కదా, మనకి ఇక్కడ స్వింగ్ మోటార్ ఉంటుంది కదా, దానికి సంబంధించిన వైరు. అదేవిధంగా ఈ 4 ఏంటి అని అంటే మనకి మోటార్ ఫ్యాన్ ఇవి. అంటే మనకి 4 ఏంటి అని అంటే స్పీడ్ 1, 2, 3, అదేవిధంగా ఒకటి కామన్ అయితే ఉంటుంది. ఓకేనా. సో ఇప్పుడు మనం ముందుగా ఇక్కడ ఓకేనా స్వింగ్ మోటార్ ఉంటుంది కదా, సో దాన్ని అయితే కనెక్ట్ చేసుకుందాం. అదేవిధంగా నెక్స్ట్ పంపు, అదేవిధంగా ఫ్యాన్. సో ఇక్కడ ముందు మీరు చూసుకున్నట్లయితే నేను దీన్ని కొంచెం స్లీవ్ అయితే తీసుకుంటాను ఫ్రెండ్స్, మనకి ఇది డ్యామేజ్ అయితే అయిపోవడం జరిగింది కాబట్టి. సో ఇక్కడ మీరు చూసుకున్నట్లయితే నేను దీనికి స్లీవ్ అయితే తీసుకోవడం జరిగింది. సో ఇప్పుడు మనకి నేను ఆల్రెడీ మీకు చెప్పాను కదా, 2 ఆఫ్లు 2 ఆన్లు అని చెప్పేసి. సో నేను ఈ లాస్ట్ స్విచ్ అనేది స్వింగ్ కోసం అయితే యూజ్ చేస్తున్నాను. ఓకేనా. సో మనం ఈ వైర్ ఏ విధంగా అయితే కనెక్ట్ చేసామో ఈ కనెక్ట్ చేసిన ప్లేస్లో ఈ విధంగా అయితే కనెక్ట్ చేస్తున్నాను నేను మళ్ళీ. ఓకేనా. ఆల్రెడీ కనెక్ట్ చేశాం కదా, ఆ కనెక్ట్ చేసిన ప్లేస్లోనే పైన కానీ కింద కానీ అయితే కనెక్ట్ చేసేస్తున్నాను. సో ఈ విధంగా చేయడానికి రీజన్ కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్, మీరు ఇక్కడ అబ్జర్వ్ చేస్తూ ఉండండి. సో ఇప్పుడు మనకి ఇక్కడ లైన్ ఉంటుంది కదా, ఈ లైన్ దగ్గర నుంచి మనం తిప్పినప్పుడు స్విచ్ అనేది 1కి వస్తుంది, అంటే ఆన్ అవుతుంది. నెక్స్ట్ 2కి వెళ్తుంది, అంటే ఇక్కడ ఏ కనెక్షన్ లేదు కాబట్టి మళ్ళీ స్వింగ్ అనేది ఆఫ్ అవుతుంది. మళ్ళీ 3కి కనెక్షన్ ఉంది కాబట్టి ఆన్ అవుతుంది, అంటే ఒక స్టెప్ తిప్పినప్పుడు ఆఫ్, ఇంకో స్టెప్ తిప్పినప్పుడు ఆన్. ఓకేనా. ఈ విధంగా ఇక్కడ ఇంకో స్వింగ్కి సంబంధించి ఇంకో వైర్ అయితే ఈ విధంగా ఉంది. సో దీన్ని ఇక్కడ పక్కన అయితే ఈ విధంగా పెట్టేస్తున్నాను. నెక్స్ట్ ఇక్కడ పంపుకు సంబంధించిన వైరు. ఓకేనా. సో ఇక్కడ పంపు రిలేటెడ్ వైర్ కూడా ఇక్కడ బ్లాక్ అయితే వదిలేస్తున్నాను. ఇక్కడ రెడ్ వైర్ ఉంటుంది కదా, నేను ఇక్కడ ఇచ్చే వరకు అంటే మిడిల్ స్విచ్ అనేది వదిలేస్తున్నాను ఫ్యాన్ వైర్లు కనెక్ట్ చేసుకోవడానికి. ఓకేనా. దీన్ని ఇందులో అయితే కనెక్ట్ చేసుకుంటున్నాను. సో దీనికి కూడా సేమ్ ఫ్రెండ్స్, మనకి ఒక స్టెప్ తిప్పినప్పుడు ఆఫ్, ఇంకో స్టెప్కి అయితే ఆన్, ఆ విధంగా అయితే ఉండడం జరుగుతుంది. ఓకే. సో మనకి పంపుకు ఒక వైర్ అయిపోయింది, స్వింగ్కి ఒక వైర్ అయిపోయింది. పంపుతో ఒక వైరు, స్వింగ్తో ఒక వైర్ అయితే మిగిలాయి కదా. సో వీటిని ఇదే విధంగా పక్కనైతే ఉంచుతున్నాను. అండ్ నెక్స్ట్ ఇక్కడ మనకి కూలర్ మోటార్కి సంబంధించిన వైర్లు అనేది మీరు చూసుకున్నట్లయితే మనకి ఇందులో స్పీడ్ 1, 2, 3తో పాటు కామన్ ఉంటాయని చెప్పాను కదా. సో వీటిలో కామన్ ఏది, స్పీడ్ 1 ఏది, 2 ఏది, 3 ఏది అనే వీడియో కూడా నేను చేయడం జరిగింది. ఓన్లీ కూలర్ మోటార్ కనెక్షన్స్ అని చెప్పేసి ఒక వీడియో అయితే చేశాను. మన ఛానల్లోకి వెళ్ళి మీరు ఆ వీడియో చూసినట్లయితే మీకు అవి కూడా అర్థమవుతాయి. ఓకేనా. సో ఇందులో మనకి రెడ్, వైట్ వచ్చేసి మనకి స్పీడ్ 1, స్పీడ్ 2. ఓకేనా. సో వీటిని మనం ఏం చేసుకోవాలంటే మనకి ఇక్కడ 1, 2 అని రాసింది కదా, ఈ 2 ప్లేసెస్లో ఈ రెండింటిని అయితే కనెక్ట్ చేసుకోవాల్సి ఉంటుంది. ఓకేనా. నేను ఇక్కడ కనెక్ట్ చేస్తున్నాను, అబ్జర్వ్ చేస్తూ ఉండండి. నేను ఇక్కడ ఫస్ట్ రెడ్ వైర్ అయితే కనెక్ట్ చేసుకుంటున్నాను ఫ్రెండ్స్. మనకి పెద్ద డిఫరెన్స్ అయితే ఉండదు స్పీడ్ 1, స్పీడ్ 2కి. వైండింగ్ రౌండింగ్స్ అనేది కొన్ని మోటార్స్కి సేమ్ ఉండడం జరుగుతుంది. మనం మాన్యువల్గా వైండింగ్ చేసుకున్నట్లయితే కొంచెం డిఫరెన్స్ అయితే ఉంటుంది. ఓకేనా. సో ఇక్కడ స్పీడ్ 1కి అయితే కనెక్ట్ చేసుకోవడం జరిగింది. నెక్స్ట్ ఇక్కడ స్పీడ్ 2 దగ్గర వైట్ కలర్ వైర్ అయితే జాయిన్ చేస్తున్నాను. ఇక్కడ వైట్ కలర్ కనెక్షన్ అనేది అయిపోవడం జరిగింది. ఓకేనా. అండ్ మనకి ఇక్కడ ఫ్యాన్కి సంబంధించి ఇంకా బ్లూ అండ్ బ్లాక్ అయితే మిగిలాయి. ఓకేనా. సో ఇక్కడ నేను బ్లాక్ అనేది ఇక్కడ 3 ఉంటుంది కదా, స్పీడ్ 3 అంటే మనకి ఇది హై స్పీడ్ అనమాట. సో ఇక్కడైతే కనెక్ట్ చేసుకుంటున్నాను. ఓకే. మనకి ఫ్యాన్కి సంబంధించిన 3 వైర్లు అనేది ఇక్కడైతే కనెక్ట్ చేసుకోవడం జరిగింది. ఓకేనా. సో మనకి వీటికి జంపర్లు వేసాము, అదేవిధంగా వీటికి మాత్రం 3 వైర్లు అనేది కనెక్ట్ చేసుకున్నాం. ఎందుకు అని అంటే మనకి స్పీడ్ 1, 2, 3 అయితే ఉంటుంది. వీటికి 1, 2, 3 స్పీడ్స్ ఏమి ఉండవు కాబట్టి మనకి 2 స్టెప్స్కి ఆన్ ఆఫ్ ఉండాలి కాబట్టి ఈ విధంగా అయితే కనెక్ట్ చేసుకోవడం జరిగింది. సో ఇప్పుడు నెక్స్ట్ వర్క్ ఏంటి అని అంటే మనకి ఫ్యాన్ది ఒకటి కామను, అదేవిధంగా పంపుది ఒకటి కామను, స్వింగ్ది ఒకటి కామన్, 3 మిగిలాయి కదా. సో ఈ 3ని అయితే నేను జాయింట్ అయితే చేస్తాను ఫ్రెండ్స్. ఇక్కడ మీరు అబ్జర్వ్ చేస్తూ ఉండండి. సో ఇక్కడ మీరు చూస్తున్నారు కదా, బ్లూ ఒకటి, బ్లాక్ ఒకటి, ఎల్లో ఒకటి. ఈ 3 ఏంటి అని అంటే మనకి ఫ్యాన్ మోటార్ది, అదేవిధంగా పంపుది, ఆటో స్విచ్ది. ఓకేనా. మనకి స్వింగ్ ఉంటుంది కదా, ఆ 3టిది ఈ విధంగా అయితే నేను జాయింట్ అయితే చేసుకోవడం జరిగింది. ఓకే. సో ఇప్పుడు మనకి ఇవి కామన్ అయిపోయింది. నెక్స్ట్ కంట్రోలింగ్ కోసం ఒక్కొక్క దానికి ఒక్కొక్క స్విచ్ అయితే యూజ్ చేయడం జరిగింది. నెక్స్ట్ మనకి ఇంకా మిగిలింది ఏంటి అంటే పవర్ కార్డ్. ఇక్కడ సో మనకి మెయిన్స్ కార్డ్ ఉంటుంది కదా. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి మెయిన్ పవర్ కార్డ్ ఇది. ఓకేనా. సో మనకి దీంట్లో ఇక్కడ రెడ్ ఒకటి, బ్లాక్ ఒకటి, అదేవిధంగా గ్రీన్ ఒకటి కూడా వస్తుంది ఎర్త్. సో నేను ఇక్కడ ఎర్త్ అయితే కనెక్ట్ చేయట్లేదు, బ్లాక్, రెడ్ ఈ విధంగా అయితే కనెక్ట్ చేస్తున్నాను. ఇందులో రెడ్ వచ్చేసి మనకి లైన్ అంటే ఫేస్ అనమాట. సో మనం ఇక్కడ ఆల్రెడీ అన్ని స్విచెస్కి పవర్ కోసం అయితే 2 వైర్లు ఫస్ట్లో కనెక్ట్ చేశాం కదా. సో ఆ ప్లేసెస్లో ఎక్కడ కనెక్ట్ చేసుకున్నా పర్లేదు. ఓకేనా. సో నేను ఇక్కడ కనెక్ట్ చేస్తున్నాను ఇక్కడ ఫస్ట్ స్విచ్ దగ్గర. మీరు ఇక్కడ అబ్జర్వ్ చేస్తూ ఉండండి. మనకి
ఈ విధంగా పెడతాం కదా ఇది. సో ఇక్కడ మనకి ఫస్ట్ స్విచ్ వచ్చి ఇది. సో మనం దీనికైతే కనెక్ట్ చేస్తున్నాను నేను పవర్ కార్డ్ అనేది. సో ఇక్కడ మనకి ఎల్ అని ఉంటుంది కదా, ఆ ప్లేస్లో ఏ స్విచ్ కనెక్ట్ చేసుకున్నా పర్లేదు, ఎందుకంటే అన్ని స్విచ్లకి మనం ఒక జంపర్ అయితే వేసుకోవడం జరిగింది వైర్ సహాయంతో. సో ఏ స్విచ్ దగ్గర కనెక్ట్ చేసుకున్నా సరే ప్రాబ్లం అయితే ఏమీ ఉండదు. ఓకే, ఈ విధంగా అయితే కనెక్ట్ చేసుకోవడం జరిగింది. నెక్స్ట్ ఇక్కడ మనకి పవర్ కార్డులో బ్లాక్ మిగిలింది కదా, నేను ఇక్కడ కామన్ కోసం మూడు ఫ్యాన్కి, మోటార్కి, పంప్కి సంబంధించి నేను ఇక్కడ కనెక్ట్ చేశాను కదా, వీటిని అయితే ఇక్కడ బ్లాక్ అయితే జాయిన్ చేసుకోవడం జరుగుతుంది. సో ఇప్పుడు మనకి దీనివల్ల ఏంటి అని అంటే, మనకి ఉన్న ఒక్కొక్క వైర్ అయితే న్యూట్రల్ అనేది డైరెక్ట్గా అయితే వెళ్ళిపోతుంది. అండ్ ఫేజ్ అనేది మనం స్విచ్ అనేది ఆపరేట్ చేసినప్పుడు మోటార్కి, అదేవిధంగా పంప్కి, స్వింగ్కి అయితే వెళ్తుంది. సో ఇది ఫ్రెండ్స్ వైరింగ్ అనేది కంప్లీట్గా ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను, మీరు ఒకసారి అబ్జర్వ్ చేయండి. మనకి మెయిన్ పవర్ సప్లై వచ్చేసి అన్ని ఎల్ పాయింట్స్ దగ్గర అయితే కనెక్ట్ చేసుకోవడం జరిగింది. నెక్స్ట్ ఇక్కడ మనకి స్పీడ్ 1, 2, 3 దగ్గర ఫ్యాన్కి సంబంధించిన 3 వైర్లు కనెక్ట్ చేయడం జరిగింది. నెక్స్ట్ మనకి పంప్ యొక్క ఫేస్ అనేది ఈ విధంగా కనెక్ట్ చేసేసి 2 స్టెప్స్ కోసం, అంటే ఆన్ ఆఫ్ కోసం ఇక్కడ ఈ విధంగా, అదేవిధంగా స్వింగ్ కోసం ఇక్కడ ఈ విధంగా కనెక్ట్ చేసుకోవడం జరిగింది. రిమైనింగ్ అన్ని బ్లాక్తో ఈ విధంగా డైరెక్ట్గా జాయిన్ చేయడం జరిగింది. ఓకేనా. సో ఇప్పుడు మనం దీన్ని టెస్ట్ చేసి చూద్దాం ఫ్రెండ్స్, మనకి వైరింగ్ అనేది చాలా పర్ఫెక్ట్గా అయిందా లేదా అనేది మనకైతే అర్థమవుతుంది. ఓకేనా. సో నేను దానికన్నా ముందు ఇక్కడ దీన్ని ఈ విధంగా వేసేసి పీవీసీ ఇన్సులేషన్ టేప్ అయితే వేసుకుంటున్నాను దీని మీద. ఓకేనా, మనకి ఎక్కడ ప్రాబ్లం అయితే రాకుండా దీని మీద పీవీసీ ఇన్సులేషన్ టేప్ అయితే వేసుకుంటున్నాను నేను. ఓకే, ఈ విధంగా టేప్ అయితే వేసుకోవడం జరిగింది. నెక్స్ట్ ఇప్పుడు మనం పవర్ కార్డ్ అనేది పవర్లో పెట్టేసి ఒక్కొక్క స్విచ్ అనేది ఆపరేట్ చేసి చూద్దాం ఫ్రెండ్స్. ముందుగా అయితే నేను వీటికి పైన ఈ విధంగా టాప్స్ అయితే సెట్ చేసుకుంటున్నాను. ఓకే, నేను 3 స్విచ్లకి ఈ విధంగా 3 టాప్స్ అయితే సెట్ చేసుకోవడం జరిగింది. ఓకేనా. సో ఇప్పుడు నేను పవర్ అనేది ఆన్ చేసేసి మీకు ఒక్కొక్కటి ఆపరేట్ చేసి అయితే చూపిస్తాను. సో ఫ్రెండ్స్, నేను ఇక్కడ ఈ వైర్ అనేది పవర్లో అయితే పెట్టుకోవడం జరిగింది. ఇక్కడ మనకి పవర్ కార్డు ఉంటుంది కదా, ఇది పవర్లో అయితే పెట్టుకున్నాను. సో ఇక్కడ నేను ఒక్కొక్క స్విచ్ అనేది ఆపరేట్ చేసి చూపిస్తాను ఫ్రెండ్స్, మీరు ఇక్కడ అబ్జర్వ్ చేయొచ్చు. సో నేను ముందుగా ఫ్యాన్ అయితే ఆన్ చేస్తున్నాను. మీరు ఇక్కడ ఫ్యాన్ సైడ్ అయితే లోపల అయితే అబ్జర్వ్ చేయొచ్చు ఫ్రెండ్స్. సో చూస్తున్నారు కదా మన రొటేషన్ అనేది ఏ విధంగా ఉంది ఏంటి అనేది. సో నేను ఇక్కడ ఫ్యాన్ అయితే ఆఫ్ చేస్తున్నాను. సో ఇక్కడ ఫ్యాన్ అయితే ఆఫ్ చేయడం జరిగింది. నెక్స్ట్ నేను పంప్ ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు. సో ఇక్కడ నేను పంప్ అయితే ఆపరేట్ చేస్తున్నాను. ఇక్కడ మీరు చూడొచ్చు లోపల, కూలర్ లోపల. సో ఆఫ్ అయిపోయింది, మళ్ళీ ఆన్ చేస్తున్నాను. సో చూశారు కదా. నెక్స్ట్ మనకి స్వింగ్ మోటార్ ఉంటుంది కదా, స్వింగ్ మోటార్ స్విచ్ అయితే మనకి ఇక్కడ లాస్ట్కి అయితే రావడం జరిగింది. సో నేను ఆ స్విచ్ అనేది ఆపరేట్ చేస్తాను ఫ్రెండ్స్. ఇక్కడ మనకి స్వింగ్ మోటార్ అయితే అబ్జర్వ్ చేయొచ్చు మీరు. సో ఇక్కడ స్వింగ్ మోటార్ అనేది రొటేట్ అవుతుంది, ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. చూస్తున్నారు కదా మనకి ఏ విధంగా రొటేట్ అవుతుంది ఏంటి అనేది. సో నేను ఇక్కడ మళ్ళీ ఆఫ్ చేస్తున్నాను, ఆఫ్ అయిపోవడం జరిగింది, మళ్ళీ ఆన్ చేస్తున్నాను. సో చూశారు కదా, చాలా పర్ఫెక్ట్గా అయితే వర్క్ అవుతుంది ఫ్రెండ్స్ మనకి వైరింగ్ అనేది. సో ఫ్రెండ్స్ చూశారు కదా మనకి వైరింగ్ అనేది కంప్లీట్గా ఏ విధంగా చేసుకోవాలి ఏంటి అనేది, పంప్కి, ఫ్యాన్కి, అదేవిధంగా మనకి స్వింగ్కి. సో ఈ విధంగా వైరింగ్ చేసుకున్నట్లయితే మనకి కూలర్ అనేది చాలా పర్ఫెక్ట్గా అయితే వర్క్ అవుతుంది. మనం ఈ వైరింగ్ అనేది మనం ఇక్కడ నార్మల్గా ఫ్యాన్ అనేది ప్రాబ్లం వచ్చినప్పుడు మనం కొత్త ఫ్యాన్స్ అనేది మారుస్తూ ఉంటాం కదా, దానికి కూడా సేమ్ కలర్ కోడ్ అయితే వస్తుంది. సో దాని కనెక్షన్ కూడా ఇదే విధంగా అయితే ఉండడం జరుగుతుంది. ఓకేనా. సో ఫ్రెండ్స్, వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి ఫ్రెండ్స్. ఓకేనా. థ్యాంక్ యూ ఫర్ వాచింగ్.